一、差不多，差不多都食了啊。兩儕生做差不多高，人毋定時較差不多兜。 二、自由，隨在你，同樣子係你个自由。三、 自動，這冷氣會自動關埋，若人無閒愛自動丟相共。 四、脆，醃瓜食起來真脆。五、苦楝，佢皮包毋見開，又出車禍，實在真苦楝。六、 重要， 這一等重要，愛記落來。 七、恬， 佢毋知仰子啊，今日就恬咧。 八、恬恬，人等行電視，你恬恬莫講事。九、翹舌，翹舌个葡萄。10、拄無核，你2009，抽著拄無核。七七八了台，阿媽叫七跳拄無核。11、闊，佢个屋下就闊。12、發達，這下醫學人發達，定著無問題啦。13、 方法，這問題就大條咧，你就愛佮方法。 14、方面， 佢係氣象方面个專家。 15、浮躁，好得一浮躁一辦差，無就會面倒啊。16、緊， 狗走到真緊，你仰子走會贏佢？ 緊佢吐屎，毋好直直䀴電視。17、急，時間也真多，你毋使急。18、結果，查你个面試，結果出來吂？19、金， 佢个鞋出到真金。 20、 金金，窗門頭日出到金金。 這个細子目珠金金，真得人惜。 21、 乖，你乖乖坐，莫烏白走。歌舞真乖，真定時。 22、合，這項合合，單淨一兩儕會得過。